Auto malkhung bai rail station o thangwi tongphuru 20,000 cash malkhungo no pokjakha Borjala amchaio tongnai Semal De. Patimungni 24 hour ni bisingo no kwmajak rang bag no rutugwi tikhlaikha police. Koktwmao sawi mankha, swrangsalni phungo Borjala ni simi rail station o thangnani bagwi nukhorkha Semal De tei bini nukhungni borokrok. Phiyaba Nagarjala o sogwi nukhorphuru rang pokjagwi a malkhungo no khibiwi kabukha a borok. A rang bag o 20,000 rang tongo. Bag kwmamani sawi manmani yagulo Botolo phario kaisa missing diary khlaikha Semal De. Logi logi no CCTV naiwi a malkhung chaloknaino contact khlaikha. Sangrong salo Botolo phario phaiwi rang bag yaphari rikha auto malkhung chaloknai. Actually, কালকে একটা আমাদের কাছে একটা কমপ্লেন আছে যে শ্যামল দে নামে একজন লোক কমপ্লেন করছে যে বড়জলা থেকে উনি নাগেরজলাতে যাওয়ার সময় অটোর মধ্যে একটা ব্যাগ, তার মধ্যে 20,000 টাকা ছিল, দিয়ে হারিয়ে ফেলেছে। তো তারপর আমরা স্মার্ট সিটির ক্যামেরায় মানে অটোটাকে আইডেন্টিফাই করি, আইডেন্টিফাই করে নাম্বার নিয়ে তারপর কল করার পর অনেক ইয়ে, তাদের মানে নাম্বারে কল করার পর আজকে আমাদের বটতলায় এসে ব্যাগটা দিয়ে যায়। তো টাকাটা পুরো ছিল, তো ওনাকে আজকে ডাকানো হয়, just hand over করা হয়। কতক্ষণ সময় লেগেছে আপনারা মানে এটা পুরোটা ইয়ে করতে? যেহেতু অল্প সময় বোঝা যাচ্ছে, মানে আপনার প্রায় 17-18 ঘন্টা লেগেছে। কালকে বিকাল দিকে আমাদের কমপ্লেন এসেছিল, আজকে নর্মাল দুপুরের মধ্যে এটা ডেলিভারি হয়েছে। ড্রাইভারের কি মানে কোনো কিছু মানে ছিল? না, না, ড্রাইভার ভালো, এই করে উদ্দেশ্য ছিল। অ্যাকচুয়ালি ড্রাইভারকে আমরা আইডেন্টিফাই করেছি smart city camera দেখে। তো দেখার পরে যখন ফোন করা হয়েছে, তো ওনার নাগেরজলা স্ট্যান্ডে যারা ছিল ওদেরকেও হেল্প নেওয়া হয়েছে। তো তারপর থানাতে এসে ও দিয়ে গেছে, একটা নিজের উইলিংলি দিয়ে গেছে। ড্রাইভারের নাম অ্যাকচুয়ালি চন্দন দাস। Kwmajak rang kiphilwi manwi belai kheno kha phurjakha Semal De. Aboni bagwi police tei auto malkhung chaloknaino hambai yapharkha bo. Sak baithangni bwsalani sak nainani bagwi phatar hasteo thangnani naiwi tongmani bo tei bini nukhungni borokrok. Phiyaba lama kwcharo abo hai rang kwmajakmani bagwi belai kheno jwngjalo kwlaikha. Phiyaba paithago rang kiphilwi manwi belai kheno kha tongthokjakha bo. আমরা আপনাদের কৃতজ্ঞতা স্বীকার করি, আপনারা যে আমাদের এটা আপনাদের কল্যাণে পাওয়া গেছে, আপনাদেরকে অনেক অনেক ধন্যবাদ। আর আমরা কালকে এটা আপনার 9টা 45-এ আমরা উঠছি, তারপরে ক্যাটস কোন সময়? কালকে। 9টা? গতকালকে। কোন সময়? সন্ধ্যার সময়? রাম ঠাকুর মন্দিরের আগের থেকে উঠছি, বড়জলা। তারপরে আপনার ক্যাটসমুনিতে আমাদের ওই এলাকার একটা লোক উঠছে, ও আবার ভাড়ার টাকা দিছে। এটা ওই ক্যাটসমুনিতে সিসি ক্যামেরায় ধরা পড়ছে, যার কারণে স্যারের কল্যাণে আমরা টাকাটা পাওয়া গেছে। আমরা স্যারের কাছে কৃতজ্ঞতা স্বীকার করি। আমার ছেলের চিকিৎসার জন্য শিলচর রওনা হয়েছি। In the meantime, আমার ভুলের কারণে ব্যাগটা অটোর পিছনে রাখছি, এটা আমি ব্যাগটা নামাইতে মনে ছিল না, আমারই ভুল। কত টাকা ছিল? 20,000 টাকা ছিল। এই যে খুব অল্প সময়ে পুলিশের সফলতা, কি বলবেন? সময়ে পাওয়া গেছে, এটা অনেক অনেক ধন্যবাদ। Bureau Report, Kok Khorang.